층간소음에 고통받던 한 입주민이 온라인에서 조언을 받고 해결했다는 사연이 화제입니다. 최근 온라인 커뮤니티에는 층간소음 쪽지를 인터넷에서 충고받고 써붙였다 라는 제목의 글이 게재됐습니다. 입주민 A씨는 층간소음을 해결하기 위해 이웃집에 전달할 쪽지를 작성했는데요. 쪽지를 보면 밤마다 쿵쿵거리는 소리에 너무 스트레스 받습니다. 들어보니 층간소음 복수용 우퍼라는 생각이 드는데 다른 세대에도 소리가 울리니 제발 주의해 주시면 감사하겠다 라고 적혀 있죠. 예쁜 글씨로 공손하고 정중하게 한 부탁, 이웃집이 들어줄까요? 그러나 이를 본 네티즌들은 층간소음의 이런 착한 부탁은 소용이 없다며 더 무서운 아저씨의 글씨체로 쓰라고 조언했습니다.